สบายดีจ้า สบายดีพี่น้องเบิดสุผู้สุคน กำลังสิลงไปแจกกล้วยทอดเด้อจ้า กล้วยทอดเจ๊เจี๊ยบพี่น้องเอ้ย ของพี่สุนิสานั่นแหละเนาะ เป็นที่อุดหนุนเพิ่นเข้ามา 500 บาทนะคะ จะได้ก็ขอบคุณพี่สุนิสา เจ๊สิก็สิลงไปแจกหม่องครับ เพิ่นเฮ็ดถนน มาพี่น้อง มาแจกขนมเจ๊เจี๊ยบกันพี่น้อง สวัสดีเด้อพี่น้อง คนเขาเฮ็ดทางเต็มเลย พี่สุนิสาเนาะ ของเอฟซี เอาไปแจก ไปแจก พี่สุนิสาเนาะ พี่สุนิสา สุนิสา แม่นเลย ขอบใจไปทั้งเอฟซีของเจ๊อยู่สมัยเด้อ เจ๊สุนิสาเนาะ อยู่ที่ทาง กทม มีน้ำจิตน้ำใจเนาะ เขามาเอา เขามาเอา กล้วยทอด กล้วยสาบ เอาแบ่งปันกันพี่น้อง บ่คู่กับสองคนต่อถงเนาะ นั่งพักผ่อนแล้วก็เทสกินนำกันเนาะ เอาขอบคุณขอบใจเพิ่นเด้อ มื้อก่อนก็มีทั้งเอฟซีทางนาห้วยไหเพิ่นก็มาแจกคือกันอยู่กล้วยทอดเนาะ เอาจะได้ก็ขอบคุณขอบใจเนาะ มีน้ำใจไมตรีต่อกันเนาะ เราก็ใช้กับพี่น้องกันคือกันพี่น้อง อยู่ทางใดกับเพิ่นเห็นเนาะ ทั้งโลกโซเชียลมันไปไกลเนาะ ถึงบ้านเฮาพัฒนาความเจริญเพิ่นก็ถ่ายเอารูปของเพิ่น ไผย่านกล้อง ย่านหยังกล้องนั่น ได้หลายบ้านเฮา ความสามัคคีก็แม่นอันดับหนึ่ง ทางเจ้าเมืองเพิ่นลงมาเยี่ยมยามแล้วก็ย่องยอชมเชย เอาเฮาก็ทุกทีก็ดีอกดีใจเนาะ พี่น้องเฮาสู้ๆ ไปกัน เพื่อบ้านเพื่อเมืองพัฒนาพื้นฐานโครงร่าง บ้านเฮาหั่นก้าวไปไกลและทันกับประเทศหมู่เพิ่นก็เจริญเนาะ บ้านเฮาอีก 2 ปีข้างหน้า แต่ละซอยแต่ละหมู่ก็น่าจะได้เบิดแหละ ผู้ที่บ่ทันได้ วันละหกล็อกพี่น้อง ว่าเด้อ วันละหกล็อก หกล็อก เรื่อยๆ เนาะ บ้านคึมเฮ็ดไวๆ เด้อพี่น้อง การนำต่อไปก็สินำพาสร้างสาต่อๆ ไปเนาะ เอาขอบคุณขอบใจไปทางครอบครัวพ่อใหญ่กุ้งเนาะ 150 หนึ่งแก๊ส แล้วก็ขอบใจไปทางเจ๊สังทอง ยายหล่นเด้อ กาแฟน้ำหวาน 700 บาท แล้วก็เจ๊ตุ้ม เจ๊ต้อม ทางบ้านน้ำพง 300 บาท ขอบใจไปทางครอบครัวทางจอมของน้ำเพื่อนเฮาเนาะ 500 บาท กล้วยทอด กล้วยทอด เบิดละบ่ แล้วก็ครอบครัวของนางมณี นางมณี สาวกับปากทางของคุณน้องมาก่อน 500 เพิ่นว่าก็สิให้เพื่อนเพิ่นเป็นผู้ช่วย เบิดละบ่ ยังสาม อันเด้อยู่ได้หันได้เบิดละบ่ ได้แล้ว เอาไปให้เขาสามถุง คัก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 พี่น้อง เขากำลังเฮ็ดตีกลับเด้อพี่น้อง สิฮอดเฮือนซุมเฮาละ วันนี้ 120 บาทยายไปเด้อ ไปบ่ทันได้ปลูกเด้อ เอาทางหลัง เอาได้ที่ไหน เบิดละพี่น้อง 50 ถุง ทั้งหมดก็ 50 ถุง ก็สิลงไปหายายเจี๊ยบเนาะพี่น้องเนาะ ต่อ ลงไปซอยเพิ่นต่อพี่น้อง ยังทอดอยู่ เออ แจกแล้ว แล้วก็ลงมาค่ะ นางยังทอดบ่แล้วบ่ ยังหลายบ่ เขาเอาน้องโชคไปโรงหมอสวรรค์ โรงหมอสวรรค์พุ้นพี่น้องเอ้ย เพราะว่าใส่อันเครื่องช่วยหายใจไว้ เอาไปสวรรค์พุ้นบ่ สวัสดีค่ะ แม่น เอาไปสวรรค์ โอ้ย ไปต้นพี่น้อง ไปต้นน้องโชค จักจะเฮ็ดอะไร มันหายใจบ่ออก อยู่ท่านี่แหละ อยู่ท่านี่ แล้วกล้องเขาแล้วนะ แต่ว่า มันกึ่งเต่งกึ่ง เนื้อนะ เก่ง แขนมันคือไหม้ ก็เลยจุ่มญาติพี่น้องหั่นแหละ ปรึกษากันว่าเอาไปเบิ่ง เอาไปมันสุดหั่นเด้ คือเป็นจังซั่น เมื่อก่อนเธอก็เป็นโรคประจำตัวของเธออยู่แล้ว อันนี้นั้น เห็นว่าเธอย่างก็เป็นบ่เที่ยงอยู่เด้ แห้งแบบนี้ คือ 10 นาทีอย่างเฮิงเนาะ ประมาณ 10 นาที 20 นาทีก็ปกติ อันนั้น นี่ แต่นี่บ่ไหม้เลยเนาะ อันนี้บ่แล้ว อีดิกะไปหาเฮ็ดให้แต่เด็กน้อยหาย เออ ปกติก็เป็นกะจะย่านอยู่แล้ว พันแห้งก็ไปหลอก มันบ่เคยย่าน แม่นบ่ ใช่ ดูมือกินเบิ่ง ลูกใคร ดูนี่ เออ โบ้โบ้ทั้งวันหั่นแหละ เออ หาอยากไปกินแต่หำเด็กน้อย เฮ้ย มันนี่ก็แจกแล้วเรียบร้อยจ้า ของพิสุนิสาจ้ะ จ้า ผู้ใหญ่บ้านว่า นี่หมดเลย ยังบ่ทันได้กิน พ่อบ้านจิตว่า โอ้ย ติดหนี้ไว้เด้อ เพิ่นว่า เออ ยังอยู่ เดี๋ยวจะแจก สิมาแจกใหม่ ฮ้อนเด้อ มื้อนี้พญาพรว่างอยู่บ่ อุ้ม อุ้ม อุ้มย่างโลด ว่างบ่ ย่างเอง ฮะ เขาอุ้ม ว่างอยู่ เอา คือบ่ตอบ ว่างอยู่มื้อนี้นะ ยาย ว่างอยู่มื้อนี้นะ เจ๊เจี๊ยบสิกินหำบ่ ตอนแลง ๆ เจ๊เจี๊ยบสิกินหำเจ้าบ่ บ่ เผาเมื่อ เผาเมื่อ เออ เห็นเรามาแล้ว เผาเมื่อ ให้มันสีแดดอ่อนๆ พอดีแล้ว เล่น เล่นมานี่ เล่นเรามาแล้ว เฮ้ย ก้นแล้วนั่น ผีกระเทยเฒ่า กินหำเด็กน้อย วันนี้นางก็ยังบ่ทันได้ทอดค่ะ เมื่อคืนนี่ได้ทอดจักโมง คือบ่ได้ทอดเมื่อคืนนี่ เหรอ แน่ ขนาดนั้นก็สิได้พักผ่อนยาวติล่ะเนาะ บ่มีออเดอร์เนาะ เพื่อนก็บอกอยากไปอยู่นำน้องโชคอะเด้ ก็เลยบ่ได้ทอด เฮ้ยเนาะ เมื่อยนำเด้ พักผ่อนซะมื้อนี้นะ พักบ่ทอดแล้วก่อน เฮ้ย ยังหลายบ่จ๊ะ อู้ ยังหลายอยู่ ซุมเฮาปอกไว้เด้ พักผ่อนบ่ได้ ได้ต้องทอดไว้ อันตัวปอกน่ะบ่ทันได้ทอด เออ เบิ่งมาให้เบิ่ง โพดโพ เอามารีวิวยังส่ำนี้พี่น้อง อุดหนุนนางแหน่ นางพักผ่อนสักมื้อ เนาะ แล้วก็สิงดซื้อกล้วย เนาะ ก็สิไปหาแหย่ไข่มดแดงพี่น้อง ข้อยอยากไปแหย่ไข่มดแดงอุดหนุนนางแหน่ ใครก็ได้อุดหนุนนางมื้อนี้ แล้วก็คือสิ ป้าบัวก็สิบ่ฮับซื้อกล้วยนะ สิพักจักวันสองวัน เออ เนาะ แม่น พักแหน่ ให้นางพักแหน่ คันว่า โอ้ย มานั่งแกะกล้วยน่ะ ปวดหลังคือหยังนี่ แม่ผู้เล็บมันยังบ่เนี่ย เดี๋ยวแฟนป้าบัวก็จนบ่ มีนะคะ กล้วยยังอยู่ที่ฟ้าวสั่งเด้อ สั่งให้มันเบิดเด้อ ก็เดี๋ยวว่าทอดมาแล้วก็เอาอันแขวนไว้อยู่หั่นเด้ แขวนไว้เด้อ บ่ยาก บ่ยาก คันบ่เบิด แต่มื้อหน้าเธอก็ไลฟ์สดขาย ไลฟ์สดขายของ น่ะคือยังหลายแท้ ยังหลายเด้อพี่อ้ายเอ้ย บ่ได้แม่นน้อยๆ เด้อ บ่แล้วดอกมื้อนี้นั่น บ่แล้ว บ่แม่นมื้อหน้าติ มื้อนี้ติ ทอดไลฟ์สดโลด มื้อนี้วันหยัง มื้อนี้ทอดซื่อบ่ได้ สิมีเวลามาฮอนบ่ บ่ นี่ มีฮอนยังไง อันนี้เฮาก็ต้องมีแต่ได้ไลฟ์สด ก็บ่ได้อันฮอนเด้อ ทอดแล้วจัง ทอดแล้วจังนั้น ใส่นะ เวลาใส่ถุงน่ะบ่ ทอดแล้วเรียบร้อยจังนั้น อันนั้นไปนำโลด บ่ คันสิไลฟ์สดก็ใส่ตอนใส่ถุง ตอนแพ็ค คือจังได๋ เฮ็ดเป็นนั่นแล้ว แล้วก็เฮ็ดเป็นพวงมาไลฟ์สดขาย เออ นะ จักมื้อก่อนเนาะ ก็พอดีแล้ว วันเสาร์วันอาทิตย์นี่แหละ พอดีแล้วแหละ มื้อนี้ก็วันศุกร์ คันแม่นว่ามื้อนี้แล้ว มื้ออื่นก็จังไลฟ์ เออ มื้อนั้นแล้ว โอเค เด้อจ้า เตรียมมาซื้อขนมเด้อ หน้าเวทีพี่น้อง หมอลำขายขนม หมอลำขายกล้วยทอดค่ะ นี่เบรดทอดเปลือกปอกเปลือก ขวดบ่เบิดนี่ ห่วย ไผสิฮู้ ให้ดมกลิ่นมือเบิ่งดู ยังแต่ออเดอร์น้องอามี่ของป้าบัวอะไรยังบ่ทันได้ไปแจก อ๋อ จังได๋ก็ช่วยสั่ง ตัว 500 นะ พี่น้องค่ะ ช่วยสั่งให้หมดล็อตนี้ก่อนนะ ป้าบัวยังคิดอยู่ว่าป้าบัวสิไปแจกใส สิไปไส บ่จักแล้ว ไปเจ้าไปแจกนาเคียน บ้านนาหว่าก็ได้ บ้านนาหนองผือก็ได้ แล้วแต่ บ้านนาหว่านั่นหลายบ่ นักเรียนน่ะ บ่หลาย ฮอด 50 บ่ เฮ้ย ฮอดอยู่บ่ เดี๋ยวสิถามอีวี ถาม ถาม ป้าบัวน่ะถามมันโรงเรียนในป่าบ้านไม้น้องหวานเด้ ที่แบบว่า ทุกคนบ่ค่อยเข้าเทิงเนาะ บ่เคยเข้าเทิงอันเด้โรงเรียน บ้านไม้น้องหวาน เออ ป้าบัวก็เลยคิดว่าอยากไปแจกนะ ให้เพิ่นรับโอกาสแจกมั่งเด้ เอ้ย บ้านไม้น้องหวานนี่นะ บ้านหมากนนนี่เด้ เออ บ้านน้องนนน่ะ บ้านแม่น้องนน บ้านแม่ใหญ่น้องนน โอ้ น่ะ โรงเรียนทางคือทาง เออ อยู่ในป่าน่ะ มันอยู่ในป่าพุ้นเด้ เพราะว่าผู้ใดก็บ่เคยเว้าเทิงอัน เลย อยากไปแจก เออ อยากไปแจก แต่ว่า เช็คแล้ว เช็คทั้งครูเพิ่น 70 เออ 70 กว่า นักเรียนทั้งเบิดน่ะ ฉันเพิ่นมี 50 ไป มันเพิ่นสิบ่พอกัน บัดออเดอร์น้องอามี่เพิ่นมี 50 ถุงบัดนี้น่ะ สั่งเชิญสั่งเพิ่มเลยจ้า ได้แล้ว 50 ค่ะ 20 ถุงว่ะ สั่งอีก 50 เพิ่มเลยค่ะ เดี๋ยวจะไปแจกครูอีกเด้ เพิ่นคือสิตื่นเต้นน่ะนะเนาะ เด็กๆ พี่เพิ่งว่าถ้าทำข้าวแตนวันไหนแล้วบอก เออ โอเค จะทำอยู่นะ พี่น้องว่าดีบ่ล่ะ เออ เว้าเรื่องนี้ก่อนนะ เว้าเรื่องแจกอันนี้ก่อน หาทุนไปแจกนะเนี่ย มันบ่พอนี่ แจกบ้านใหม่หนองหว้านี่ บ้านใหม่หนองหว้า บ้านแม่น้อง แม่ยายน้องนนท์เนาะ โอ้ย นี่เขาคือเป็นบ้าคัน บ่ใส่เสื้อเข้าไป นักเรียน มันบ่ได้ไปแจก หกเจ็ดสิบ แจกยังใด ทั้งนั้นทั้งนี้นะ เฮายังบ่ลงไปแจกเลย เพิ่นยัง แจกเยอะนะ ทั้งนี้ก็หากว่าเธอไปแจกโรงเรียนคือกัน แถบบ้านนาหว้าก็หากเขานักเรียนเขาบ่หลาย เช็คเลยบ่ โอ้ย ครูผู้เดียวสองคน เธอไปแจกแล้วบ่แม่นบ่ ยังบ่ได้ไปแจกจักเทื่อโรงเรียน มีแต่เอื้อเขาแจกในบ้านนาหนองผือนี้เขาแจก ก่อนโรงเรียนน้องอัน น้องหยังเกาะ บ้านนาหนองผือนี่นะ น้องอันนิว เออ น้องเอานิ้วกะ น้องเอื้อเพิ่นแจกข้าวกล่อง นั่นเด้ เขาบอกจังหวัด ตอนแรกเขาบอกเขาว่าจะไปแจกนี่แหละ คันว่าโรงเรียนน้อยๆ ก็มีแต่โรงเรียนบ้านนาหว้า คันว่าบ่คนบ่หลายนะ บ้านใหม่เขาก็หลายเติบแล้ว เพราะว่าสองบ้าน 70 เพราะว่าบ้านโศกกับบ้านใหม่เฮ้ย มาโฮมกัน สองบ้าน จังว่าป้าบัวว่า โอ้ย อยากให้เด็กๆ ทั้งนั้นได้รับโอกาสแจกของแจกมั่ง แต่ว่าของแจกมันบ่พอ มันได้แค่ 50 เนี่ยนะ เดี๋ยวนี้นะ เออ จ้า เดี๋ยวก็มีมาค่ะ เดี๋ยวก็มีมาจ้ะ จกก็บ่มี บ่ทันได้กำไรอยู่ เว้ากันอยู่กับเจ๊เจี๊ยบ เอาใส่เพิ่มเป็นหยัง 20 ถุง เจ๊เจี๊ยบบอก โอ้ย กำไรก็บ่ทันได้อีกเด้อ เพิ่นว่า ทุนก็นั่น ไปทอด บัดนี้นางก็สิทอดอีก เหลือส่ำนี้ล่ะพี่น้องเอ้ยนี่นะ จังใดก็อุดหนุนนางขายมาให้แหน่เด้อจ้า ให้นางได้ไปแจกโรงเรียนเด็กน้อย เอาบ่ให้ เด็ก จังใดก็ซอยสร้างเด้อค่ะ มันเบิดรอดนี่ซะก่อน แล้วตัวของอันนั้นก็ยังบ่ทันได้อยู่แต่ว่า ไป ตัวของพี่อาร์มนะบ่ทันได้ ก็ตัวนี้แล้วอะ เออ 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 ได้แล้วนี่ อ๋อ ตัวนี้คือยังบ่ทันมีเนาะ ไป หมดนี่แล้วนางก็สิพักผ่อนซะก่อนเนาะ ถ้าหมดนี่แล้วก็พักผ่อนก่อน ได้แล้ว 79 บ่ เดี๋ยวนี้นะ ถ้านางได้อีกส่ำ 700 บาทนี่นางสิไปแจกนักเรียนอยู่บ้านใหม่หนองหว้านางว่า โอ้ย สำคัญแท้เด้ ไปตามคลิปหน้า มื้อนี้ก็สิ คันแม่น จ้างวานไอพรไปเอางัวให้พี่น้องเอ้ย 79 ถุงนะเฮ็ดแล้วแหละ จ้างวานไอพรสิไปเอางัว มื้อนี้ตอนแลงๆ พู้นแหละ พอดีค่ำๆ แดดอ่อนๆ ให้ลาวไปแก่ เพราะว่าเฮือนรถไถลาวสูงแน่ ใครแน่ เออ เฮือนรถไถลาวสูงแน่ ใส่งัวมา คันไปจูงย่างมาผัดผูก 2-3 กิโล ได้แล้วเนาะ 2-3 กิโลนี่นะ มันก็ไกลเติบหั้นนะ จังใดก็เป็นกำลังใจให้นางอีกค่ะ มื้อนี้ก็ให้นางทอด อาจสิเป็นมื้อสุดท้ายซะก่อน แล้วก็พักผ่อน ไปหาแหย่ไข่มดไข่แมงก็แล้วกันเนาะพี่น้อง จังใดก็ขอบคุณพี่สุนิสาด้วยจ้า ก็สิก็ลงมาแจกในหม่องเพิ่นเฮ็ดถนนนี่แหละ เพราะว่าอันเพิ่นเฮ็ดมื้อหนึ่งสามหน่วยเนาะ เพิ่นก็ผลัดเปลี่ยนกันไปเรื่อยๆ เด้ ก็บ่ได้ว่ากินแต่ผู้เก่าเรื่อยๆ เด้อพี่น้อง มีผู้ใหม่นะจ้ะ เพราะว่าแต่ละมื้อเพิ่นก็ผลัดเปลี่ยนเวียนหมุน จังใดก็ขอบคุณพี่สุนิสาหลายๆ เด้อ ขอบคุณหลายๆ จ้ะ อยู่ดีมีแฮง สุขภาพแข็งแรง ร่ำรวย ร่ำรวย เฮงๆ ปังๆ ตลอดปีตลอดไป แล้วขอบคุณ FC ทุกคนที่เข้ามารับชมด้วยเด้อจ้า ไปแล้วค่ะ ตามคลิปหน้าพี่น้อง สวัสดีค่ะ